เนื่องในวโรกาส 700 ปี๋ ของการสถาปนานครเชียงใหม่ มงคลบรรจบกับพระราชพิธีกาญจนาภิเษก 50 รัชพรรษา การแสดงทั้งสิ้นจึงจะเริ่มผูกร้อยด้วยพิธีอันเป็นมงคลสืบชะตา บูชาบ้าน บูชาเมือง ต๋ามรูปแบบระเบียบโบราณทุกประการ ณ บัดนี้ พันปี๋หมื่นปี๋ ก็เสื่อม สืบสานก้านกุ่งจวบกาล ข้าจักขานเบิกนาม นพบุรี ศรีนครพิงค์เชียงใหม่เทิน ในก๋าลังอันงาม ปี้น้องวงศ์วานได้เอายามมาตั้ง ทำก๋านพิธีปู๋จาเมืองปู๋จาบ้าน ขอหื้อมั่งคั่งเป๋นมังคละศรี ปี้อ้ายขอกุศลนั้นจงนำพา ขอเตวดาจงมาอวบฟัก น้องจะขอเตปาอาฮัก บูรพกษัตริย์แห่งเมืองล้านนา บ่ว่าลัวะไตคืนลือ ก็อยากขอต้านมาฮักษา มาปกป้องด้วยจิตศรัทธาแห่งเจ้าล้านนาเมืองเหนือเฮาไว้ สิบนิ้วขอยกมือสา กราบไหว้จัดก๋านจัดงานกั๋นอยู่สะปะ หื้อมีผละและอานิสงส์ ขอนำเอาปี้น้องกู้คนไปสู่ตางบนเก้าห้องจั๊นฟ้า บ่ว่าปี้น้องตังหลายและแม่ญิงป้อจายปากั๋นมาถ้วนหน้า และไตคืนลือยนยองเจ้าข้าปากั๋นมาร่วมทำบุญ ขอหื้อเป๋นข้าวติ๊บน้ำติ๊บ ได้ออกความคิดหื้อต้านมาอุดหนุน หื้อจิตศรัทธาตี้มาร่วมทำบุญ ขอหื้อเป๋นกุศลก๋ายขึ้นจั๊นแก้ว เถิงเมืองเนรปานตี้เป๋นยอด นี้แหละเนาะ นั้นแหละนาย นายมนต์เปิ้นว่ากำสอนนี้เป๋นกำหมู่ปี้น้อง ขออโหสิอย่าได้เป๋นบาปเป๋นกรรม กำใดตี้มันบ่ดีบ่งาม ขออย่าได้เป๋นกรรมกับสิบสาวจาวบ้านนา ขอหื้อเจริญ ตึงสองเบื้องเฟืองฝ่าย นี้แหละเนาะ นั้นแหละนาย ได้เป๋นเจ้าปี๋ ราชบุตรได้อุสาภิเษก ย้อนต้านนั้นได้เป๋นเอกกั๋นในเขตตี้ดาน นครยึดแคว้นเจียงของ สร้างเวียงเจียงไฮ้ บ่เกยได้ถอยได้ถอน สร้างค่ายเวียงฝางเป๋นตี้พักตี้นอน บ่ได้อาทรสักอย่าง ราชบุตรงามสง่า 20 พรรษาได้ขึ้นนั่งเมือง ลือเลื่องทั่วทิศา เตชะปารมี เหนือเกล้า เหล่าพญาน้อยใหญ่ น้อมอยู่ใต้บาทพระบง กษัตริย์องค์ตี้ 25 แห่งราชวงศ์สาลาวจ๊ก พระนามพญามังราย อินทขิลเจ้าละเมืองล้านนา เจิญเตวดาจงมาฮักษา มีตึงบุพกษัตริย์นานา เจิญมาฮักษากับปี้น้องจาวบ้านนะ ขอหื้อข้าวน้ำพูนผล ปี้น้องทุกคนอย่ามีภัยเศร้าหมาน มาปกป้องสิบสาวจาวบ้าน ขอหื้อต้านอยู่สุขสบาย ได้บ้านคือลูก คือหลานละโบราณนั้น ต้านเกยสร้างไว้ ไว้ ไว้ ไว้สา ปะมาปกป้องเจ้าเมืองล้านนา ด้วยจิตศรัทธาตั๋วจองตั๋วบ้าน เป๋นภัยเคราะห์ร้ายบ่หื้อมาใก้มาก๋าย อยู่สุขสบายมั่งมูลตุ้นเต้า